동양 정신을 표현하는 산수화는 자연을 사랑하고 자연 속에 살고 싶은 인간의 이상향을 표현하는 것이다. 이에 따라 사람들은 자연을 더욱 가까이서 진열하고 즐길 수 있도록 산수화를 즐겼고 도자기를 화선지로 삼아 그린 것 같다. 이러한 그림들은 평면적이었으며 고대로부터 입체화하기 위해 목의 농담을 이용한 원근법, 그리고 생략하고 함축하는 등의 많은 시도와 노력들이 있어 왔다. 이러한 노력들의 결과로 오늘날은 도자기의 표면에 바위와 산, 그리고 물 위의 섬들을 입체적으로 표현하여